ధవళేశ్వరం బ్యారేజీ నుంచి వరద నీటి ప్రవాహం గంట గంటకు పెరుగుతుండటంతో గోదావరి ఉపనదులన్నీ పొంగి ప్రవహిస్తున్నాయి. వరద నీరు గట్ల వెంబడున్న లంక గ్రామాల్లోకి చేరుతోంది. 48 లంకలు నీట మునిగాయి. ప్రధాన రహదారులపైకి కూడా నీరు చేరింది. అయినవిల్లి లంక, ఎదురు బిడియం కాజ్ వేను వరద నీరు ముంచెత్తింది. దీంతో ఇరువైపులా రాకపోకలు నిలిచిపోయాయి. అమలాపురం, రావులపాలెం వైపు నుంచి లంకలకు చేరే రహదారులపై రవాణా నిలిచిపోయింది. ఆర్టీసీ బస్సుల్ని ఎక్కడికక్కడ నిలిపివేశారు. తొత్తరమూడి, కే పెదలంక, పొట్టిలంక, కుందుడుకుండ లంక, అయినవిల్లి లంక, వీరవిల్లిపాలెం, చింతన లంక, మడుపల్లి లంకలు ఇప్పటికీ పూర్తిగా వరద నీటిలో మునిగాయి. వీరవల్లిపాలెం దుర్గమ్మ కాలనీ ప్రజలు బయటకు రాలేని పరిస్థితి నెలకొంది. ఈ ఏడాది జూలైలో ఒకసారి గోదావరికి వరదొచ్చింది. సెప్టెంబర్ మొదటి వారంలో మరోసారి వరద ముంచెత్తింది. రెండో వారంలో మళ్లీ వరదొచ్చి పడింది. ఒకే ఏడాది వరుసగా 3 సార్లు వరద రావడంతో కోనసీమ జిల్లా లంకలన్నీ బిక్కుబిక్కుమంటున్నాయి. ఇక్కడి జనం భయంతో గజగజలాడుతున్నారు. వేల ఎకరాల పంట పొలాల్లోకి వరద నీరు చేరింది. కూరగాయల తోటలన్నీ మునిగిపోయాయి. అరటి తోటలకు తీవ్ర నష్టం వాటిల్లింది. 2 మాసాల క్రితం నాటి వరద నష్టపరిహారం ఇంకా రైతులకు అందలేదు. ఈ దశలో మరోసారి వరద ముంచెత్తడంతో ఈ ఏడాది ఎలా జీవనం గడపాలన్న ఆందోళన నెలకొంది. ఈ ప్రాంతాల్లో జీవించడం ఎంతవరకు సురక్షితమని ఆందోళన సాధారణ ప్రజల్లో కనిపిస్తోంది. ఎగువ ముంచేస్తున్న వరద నీటితో పాటు బురద కూడా ఇళ్లల్లోకి చేరుకుంది. పాములు, ఇతర విష పురుగులు పెద్ద సంఖ్యలో కొట్టుకొస్తున్నాయి. వీటిని చూసి జనం బెంబేలెత్తిపోతున్నారు. వీటి నుంచి రక్షించుకునేందుకు అధికారులు అందుబాటులో లేరు. ఇదిలా ఉంటే గత నెల రోజులుగా కోనసీమలో విష జ్వరాలు విజృంభిస్తున్నాయి. దాదాపు ప్రతి కుటుంబంలో జ్వర పీడితులున్నారు. వరద కారణంగా కనీసం సమీప ఆసుపత్రికి తీసుకువెళ్లే పరిస్థితి కూడా ఇప్పుడు కొరవడింది. అలాగని ఇంటి నుంచి మరో చోటికి పంపించే అవకాశమూ లేదు.